전국 감염자 1,000명을 눈앞에 둔 일본 상황도 심상치 않습니다. 지금까지 통계를 크게 뛰어넘는 감염자가 이미 발생했을 것이란 조사 결과가 나왔는데요. 도쿄에서 이경아 특파원이 전합니다. 갑자기 소란스러워진 지하철. 옆자리 여성이 재채기를 하자 코로나 바이러스 때문 아니냐며 한 노인이 화를 내 싸움이 벌어진 겁니다. 누구나 어디서든 감염될 수 있다는 불안은 일본 사회 곳곳에 스며들고 있습니다. 통계상 일본 내 감염자 수는 1,000명이 채 안 되지만 이런 수치를 크게 웃도는 수준의 감염이 이미 일어났음을 시사하는 조사 결과가 나왔습니다. 가장 환자가 많았던 홋카이도를 다녀간 뒤 감염이 확인된 사람들의 데이터와 이들이 이용한 공항 등의 이용자 수 등을 가지고 분석한 결과입니다. 2月25日の段階で940名ぐらいの人が感染をしているという推定をしています。で、これが診断されて報告されている数がその週末で71人程度なんですけど、10倍以上の開きがあるので。 일본에서는 한국의 10분의 1 수준의 검사 속도로 인해 실제 감염자 수가 제대로 통계에 잡히지 않고 있는 상황입니다. 아베 총리 역시 이런 가능성을 인정했습니다. PCR 検査を増やしていく中においてですね、絶対数が増えていくという可能性はもちろんあるわけでございますが。 감염 확산 경로는 아직 불확실하지만 코로나19에 상대적으로 강한 젊은 층이 매개일 수 있다는 분석도 새롭게 나왔습니다. 별다른 증세 없이 감염 사실을 모른 채 생활하다 바이러스를 퍼뜨릴 수 있다는 겁니다. このウイルスの特徴のせいで気がつかないうちに高齢者など重症化するリスクの高い人に感染を広めてしまう可能性があります。 뒤늦은 대응으로 감염 확산을 막지 못했다는 비판 속에 일본 정부는 보다 강력한 추가 대책에 고심하고 있습니다. 그중 하나로 감염병 발생 시 적용되는 특별조치법 대상에 코로나19를 포함시켜 외출 자제 요청 등 신속한 대응을 할 수 있도록 법 개정을 추진하기로 했습니다. 도쿄에서 YTN 이경아입니다.